आसमान नीचे मैं तुम्हारे अब हूँ हवाले। अब दूर दूर लोग बाग मीलों दूर ये वादियाँ, धुआं धुआं तन हर बदली चली आती है छूने, पर कोई बदली कभी कहीं कर दे तन गीला ये भी ना हो। किसी मंजर पर मैं रुका नहीं, कभी खुद से भी मैं मिला नहीं, ये गिला तो है मैं खफा नहीं। शहर एक से गांव एक से लोग एक से नाम एक फिर से उड़ चला मिट्टी जैसे सपने ये किताबी पलकों से झाड़ा फिर आ जाते हैं। इतने सारे सपने क्या कहूँ किस तरह से मैंने तोड़े हैं छोड़े हैं, क्यों मेरे साथ चले मुझे लेके उड़े ये क्यों। कभी डाल डाल कभी पात पात मेरे साथ साथ फिर दर दर ये, कभी सहरा कभी सावन बनू रावण जीव मर मर के। कभी डाल डाल कभी पात पात, कभी दिन है रात कभी दिन दिन है, क्या सच है क्या माया Standing right in front of the Mirik Lake. This is 1494 meter, the lowest point here, and 49 kilometer south southwest Darjeeling. Mirik নামটা একটা লেপচা ওয়ার্ড থেকে আসে, যার মিনিং হচ্ছে প্লেস বার্নড বাই ফায়ার। এই মেরিক লেক আগে তো এরকম লেক ছিল না, একটা মেডো ছিল কাভার্ড উইথ ডেন্স ফরেস্ট অ্যান্ড হিলস অল অ্যারাউন্ড। 1970-তে ওয়েস্ট বেঙ্গল ট্যুরিজম এখানে ড্যাম ক্রিয়েট করে, তো ওয়াটার ব্লক হতে হতে একটা লেক এখানে ক্রিয়েট হয়ে যায়, যেটা আমরা মেরিক লেক বলছি। মেরিক লেকের ঠিক পাশেই এই মেরিক গার্ডেনটা আছে। Mesmerized with the view, have no words to say. এইখানকার মোমোর শেপটা কিন্তু অন্যরকম, বল বল। কলকাতাতে যেটা আমরা পাই ঠিক সেরকম নয়, কলকাতায় শাঁখের মতন শেপের মোমো পাওয়া যায়। এইখানে মোমোটা টিবেটিয়ান স্টাইলের মোমো ফুডটাই টিবেটিয়ানসদের, ওরাই এই শেপটা ফার্স্ট এনেছে, আর এটা এখানেই এরকম মোমো পাওয়া যায়। रास्ता ये है, ये ऊपर वाला इधर से जाना पड़ेगा। सब गाते हैं सब ये मदहोश है, हम तो
तुम क्यों खामोश हैं, सारे दिल छेड़ो ना, चुप हो क्यों, गाओ ना, आओ ना, आओ ना, आओ ना, आओ ना। ठंडी सी एक आग है, धड़कन में क्या राग है, ये हो क्या हमें हमको समझाओ ना, ये हो क्या हमें हमको समझाओ ना। सब गाते हैं, सब ये मदहोश है, हम तुम क्यों खामोश हैं, दिल में जो आई है होठों पे आओ ना, आओ ना, आओ ना, आओ ना, आओ ना। Standing right in front of the পশুপতি মার্কেট। এই মার্কেটে সব কিছুই অনেক চিপে পাওয়া যায়, ইনক্লুডিং ক্লোথস উইচ আর ইম্পোর্টেড ফ্রম থাইল্যান্ড। অনেক ধরনের ভ্যারাইটিস আছে, প্রচুর ভ্যারাইটিস আছে, স্টার্টিং ফ্রম ডিফারেন্ট টাইপস অফ গুডস, woolen clothes, jackets, long coats, sweaters, everything is here. धनराज कामा একটি শুধু না, যতদিনে হিমালয় থাকবে তার কথা যে সবাই মনে রাখবে। একটি শুধু নাম ধনরাজ কামা, একটি শুধু নাম ধনরাজ কামা। সিমটম এই চায়ের বাগান পাহাড়েরই কোলে, চিকন চিকন পাইন পাতা তার কথা যে বলে রে, হিমেল হাওয়ায় দোলে। একটি শুধু নাম ধনরাজ কামা। পাহাড়িয়া ঝোরা যে ঝিরি ঝিরি ঝরে, ধনরাজের কথা ভেবে শুধুই কেঁদে মরে রে, তাকে মনে পড়ে। একটি শুধু নাম ধনরাজ কামা। আকাশ বাতাস ঝর্ণা পাহাড় গাছপালার লতা,
আজও ভোলেনি তো ধনরাজার ফুল মায়ারি কথা রে, ফুল মায়ারি কথা। শুধু নাম ধনরাজ